އައްސަލާމު ޢަލައިކުމް. މޮބައިލް އެޕްލިކޭޝަންގެ ދިވެހި ޓިއުޓޯރިއަލް ވާގި ޕޭޖަށް މަރުޙަބާ. އަޅުގަނޑު މީ ޝަހީމް. އަޅުގަނޑުގެ ދުޢާއަކީ އަދި އުއްމީދަކީ ހުރިހާ ފަރާތްތަކުން ވެސް ހެޔޮހާލުގައިވުން އަދި ބަލިކޮށް އުޅޭ ފަރާތްތަކަށް އަވަސް ޝިފާއަކަށް އެދެން. ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ނުކުރާ ފަރާތްތަކުން ސަބްސްކްރައިބް ކޮށްލުމަށްފަހު ބެލް އައިކަންއަށް ފިތާލާފަ އޯލްއަށް ލާފަ ބޭންދުމުން އޮޓޯއިން ނޯޓިފިކޭޝަން ލިބިގެން ދާނެ. ދެން ހަމަ ފޭސްބުކް ޕޭޖަށް ވެސް ފޮލޯ ކޮށްލާފަ، ލައިކު ދީފަ، ދެން ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކަށް ޝެއާ ކޮށްލަ ދެއްވާ. އޭރުން މި މައުލޫމާތުތައް ގިނަ ފަރާތްތަކަށް ލިބިގެން ދާނެ. ދެން އިޝްތިހާރެއް ޖަހާލަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ހަމަ މެސެޖް ކޮށްލީމަ އެކަން ހަމަޖެހިގެން ދާނެ. އާއްމު ގޮތެއްގަ ފޯނު ސްކްރީނުގަ ގަޑިއާ، ދުވަހާ، ތާރީހާ ފެންނަން މި އިންނަނީ މިގޮތަށް އިނގިރޭސިން. މިފަހަރު އަޅުގަނޑު ކިޔާލަދޭން މިއުޅެނީ ފޯނު ސްކްރީނުގަ ގަޑިއާ، ހިޖުރީ ތާރީހު ނުވަތަ ދިވެހި މަސް، ދެން އަދި އިނގިރޭސި މަސް ނުވަތަ މީލާދީ ތާރީހު، އަދި އޭގެ އިތުރުން ކޮންމެ ދުވަހެއްގެ ވެސް ނަމާދު ވަގުތު ފޯނު ސްކްރީނުން ފެންނަން އިންނާނެ ގޮތް. މިގޮތަށް ފޯނު މީލާދީ ތާރީހާ، ހިޖުރީ ތާރީހާ އަދި އެ ދުވަހެއްގެ ނަމާދު ވަގުތު ފެންނަން އިނީ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން އެބަދޭ. އެގޮތަށް ފޯނު ސްކްރީނުގެ ގަޑިއާ، މީލާދީ ތާރީހު އަދި ހިޖުރީ ތާރީހު ޖަހަން މި ބޭނުންކުރަނީ އެޕްލިކޭޝަން. ކަލޭ އާއްމުކޮށް މި ކިޔަނީ ވިޖެޓްސް. އެވެސް ހަމަ ޕްލޭ ސްޓޯރަށް ގޮސްފަ ދުވަސް ޖަހާލީމަ އަންނާނެ. މި އިންނަނީ ޕާޕަލް ކުލާގަ. ހަމަ އެހެން އެޕްލިކޭޝަންތައް ވެސް އިންސްޓޯލް ކުރާހެން އިންސްޓޯލްއަށް ފިތާލީމަ އިންސްޓޯލް ވާނެ. މި ފޯނަށް މި އިންސްޓޯލް ވަންދެން ސަބްސްކްރައިބް ނުކޮށް އިންކަމުގަ ވާނަމަ މި ވީޑިއޯގެ ތިރީގަ ރަތްކުލައިން ފެންނަ މި އިންނަ ސަބްސްކްރައިބަށް ފިތާލީމަ ސަބްސްކްރައިބް ވާނެ. އޭރަށް އަންނާނެ ބެލް އައިކަން. ބެލް އައިކަންއަށް ފިތާލީމަ އަންނާނެ ތިން އޮޕްޝަންއެއް. އެތަނުން އޯލްއަށް ލާފަ ބޭންދީމަ ޗެނަލްއަށް ހަމަ އާ ވީޑިއޯއެއް ލާއިރަށް އޮޓޯއިން ނޯޓިފިކޭޝަން އަންނަން ފަށާނެ. ދެން ހަމަ އޭގެ އިތުރުން މިތަނަށް ގޮސްފަ ވީޑިއޯ ކަމުދާކަމުގަ ވާނަމަ ވާނެ ލައިކު ކޮށްލަން. ދެން ކަމު ނުދާކަމުގަ ވާނަމަ ޑިސްލައިކް ވެސް ކޮށްލަން ވާނެ. އޭރުން އަޅުގަނޑަށް އެނގޭނެ ކަމު ނުދާކަން. ދެން ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކަށް ޝެއާ ކޮށްލަ ދެއްވާ މި ވީޑިއޯ. ދެން މި ކޮމެންޓު ބައިގެ ހިޔާލުތައް ލިޔެލާ އޭރުން އަޅުގަނޑަށް މި ކުރިއަށްދާން ފަސޭހަވާނެ. މިހާރު މިއިނީ އެޕު އިންސްޓޯލް ވެ ނިމިފަ. މިގޮތަށް ތާރީހާ އެއްޗެހި ޖަހާ އެޕްތަކަށް ކިޔާނީ ވިޖެޓްސް. އެގޮތުން މިވެސް ހަމަ އެކަހަލަ ވިޖެޓެއް. މިކަހަލަ ވިޖެޓްސް ޖެހޭނެ ފޯނަށް ސެޓް ކުރަން. އެ ސެޓް ކުރަން ހަދާނެ ގޮތަކީ ލާން ބޭނުންވާ ތަނަކަށް ފިއްތާލާފަ ކުޑައިރުކޮޅަކު ހިފަހައްޓާނެ ސްކްރީނުގަ. ނޫނިޔާމު ހަމަ ބައެއް ފޯނުތަކުގަ ހުންނާނެ ދެ އިނގިލިން އެތެރެއަށް ނޫނީ ބޭރަށް ޕިންޗު ކޮށްލީމަ ވެސް އަންނާނެ. އަންނާނެ މިގޮތަށް ވިޖެޓްސް ޖަހާފަ އިންނަ ތަނެއް. އެހެންވީމަ އެ ހުޅުވާފަ އެތަނުން ދެން މި ލާން ބޭނުންވާ ވިޖެޓްސް މިގޮތުން މި ދުވަސް ހޯދާފަ ސެލެކްޓް ކޮށްލާނެ. ސެލެކްޓް ކޮށްލީމަ އިންނާނެ އައިސްފަ ސްކްރީނަށް އެ ވިޖެޓްސް. މިއިންދީ ދުވަސްގެ ވިޖެޓްސް އައިސް. ދެން އަޅުގަނޑު ކުޑަކޮށް ސެޓު ކޮށްލާނަން މި ކިޔާލަދޭން ފަސޭހަވާ ގޮތަށް މި މައްޗަށް ލާ ބައެއް އެޕްލިކޭޝަންތައް ތިރިއަށް ދުއްވާލާނަން ކިޔާލަދޭން ފަސޭހަވާނެ ގޮތަކަށް. މިކަހަލަ ވިޖެޓްސް އެއްޗެހީގެ މި އެޕްލިކޭޝަން ނުޖެހޭނެ މާގިނައިން ހުޅުވާ ހަދާކަށް. ހަމައެކަނި މި ސެޓިން ހަދާލަން އެކަނި ޖެހޭނެ ހުޅުވާލަން. ބައެއް ފަރާތްތަކުން ހިތަށް އަރާފާނެ ކަންނޭ މި ގަޑިއާ، ތާރީހާ، ނަމާދު ވަގުތާ އެއްޗެހި ދުވަހުން ދުވަހަށް މިހެން ބަދަލުވާތީ އިންޓަނެޓް ބޭނުންވާނެ. ނޫން، ބޭނުން ނުވާނެ އިނގޭތޯ. އަޅުގަނޑު މިއިނީ ވައިފައި ޖައްސާ. އެކަމް އަޅުގަނޑު މިހާރު ކަނޑާލާނަން ވައިފައި. ކަނޑާލާފަ ހަމަ މިއިންދީ އެއަރޕްލޭން މޯޑް ވެސް އަޅުގަނޑު އޮން ކޮށްލާނަން ހަމަ ދައްކާލަން ވެގެން އިންޓަނެޓް ބޭނުން ނުވާކަން. މިއިނީ މަތީގަ ނޯޓިފިކޭޝަން ބާގަ ވެސް ހަމަ ދައްކާލާނަން ތަންކޮޅެއް ކައިރިން ވެސް ހަމަ އެއަރޕްލޭން މޯޑް އޮން ކޮށްފަ ޑާޓާއެއް ވެސް އަދި ވައިފައި ވެސް ޖައްސާފަ ކަން އިންނާނެ. ދެން ހަމަ އިތުރަށް ވެސް ދައްކާލާނަން މިއިންދީ ހަމަ ވައިފައި ވެސް ޑާޓާއެއް ވެސް ނީންނާނެ އޮން ކޮށްފަ. ދެން ހިނގާ މި އެޕްލިކޭޝަން ހުޅުވާލާ ބަލާލަމާ މި ސެޓިންތަކާ އެއްޗެހި ހުންނަ ގޮތް. އެގޮތުން ހުޅުވާލާއިރުގަ މީނި އިންނަ ގޮތް. ދެން މި އިންނަ ސައިޒެއް ނޫން މީ ހަމަ ފުލް ސްކްރީންގަ އިންނަން. އަޅުގަނޑު މީނދީ ހަމަ ތިބޭފުޅުންނަށް ދައްކާލަން މި ތަންކޮޅެއް ކުޑަ ކޮށްލާފަ މީގެ ސައިޒް. ފުރަތަމަ މި އިންނަނީ ސްޓައިލް. ހަތަރު ސްޓައިލްއެއް އެބައިނދޭ މީގަ ދީފަ. ދެން މި ގަޑިއާ، ފޯނުގެ ގަޑިއާ މި ދިމާ ނުވަނީ ކީއްވެތޯ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ. އެ ވާގޮތަކީ އެ ބޭފުޅުން ސްޓައިލް ދައްކާލަން ވެގެން މި އިންނަނީ ފޮޓޯއެއް. މިހާރު މި ފުރަތަމަ ސްޓައިލްގަ މި އިންނަނީ ގަޑިއާ، ތާރީހާ، ނަމާދު ވަގުތާ. ދެން މި އިންނަނީ ދެވަނަ ސްޓައިލްގަ މި އިންނަނީ ނަމާދު ވަގުތާ، ތާރީހާ. ދެން މި އިންނަނީ ތިންވަނަ ސްޓައިލްގަ ނަމާދު ވަގުތު އެކަނި. ދެން މި އިންނަނީ ހަތަރުވަނަ ސްޓައިލްގަ މި އިންނަނީ ތާރީހުތައް އެކަނި. މިން ހަމަ ބޭނުންވާ ކޮންމެ ސްޓައިލަކަށް ވެސް ލާފަ ބޭންދޭނެ. ދެން މި އިންނަނީ ސެޓިންގްސް. މި ސެޓިންއަށް ދިޔާމަ މި އިންނަނީ ވަރަށް މުހިއްމު ތަނެއް އިނގޭތޯ. މި އެކި ރަށްރަށް ނަމާދު ވަގުތު ވާނީ އެކި ގަޑީގަ. މި ތަފާތުތައް އަންނާނެ ރާއްޖޭގެ އެކި ރަށްރަށުގަ. އެހެންވީމަ އެބޭފުޅަކު ހުންނަ ރަށަކަށް ޖެހޭނެ ނަމާދު ވަގުތު ސެޓުކޮށްފަ ބައިންދަން. އޭރުން ނަމާދު ވަގުތު އެރަށެއްގެ ނަމާދު ވަގުތާ ދިމާވާނެ. އެގޮތުން މި އިންނަނީ މި ފަންސޫރަށް ދިޔާމަ އަންނާނެ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ނަންތައް. އެތަނުން އެބޭފުޅަކު ހުރި ރަށެއްކަށް ސެޓުކޮށްފަ ބައިންދާނެ. އޭރުން އެރަށެއްގެ ނަމާދު ވަގުތާ ނަމާދު ވަގުތު ދިމާވާނެ. ދެން މާލޭގަ ހުރި ބޭފުޅަކު އެހެން ރަށަކަށް ލާފަ ބޭންދީމަ ހަމަ ދިމާ ނުވެދާނެ. މިހެން މިސާލަކަށް އަޅުގަނޑު ކާފު މާލެއަށް ލާފަ ދެން ބަދަލުކުރަން ބޭނުންވީމަ ހަމަ މި ފަންސުރެއް މި އިންނަ ތަނަށް ގޮސްފަ ހަމަ ބޭނުންވާ ތަނަކަށް ލާނެ. މި އެކި ރަށްރަށުގެ ނަމާދު ވަގުތު ތަފާތު އުޅޭކަން އަޅުގަނޑު ދައްކާލަން. އެގޮތުން އަޅުގަނޑު މިލީ އަލިފް އަލިފް ބޮޑުފޮޅުދޫ. އޭރު ފަތިސް ނަމާދު ވަގުތު މިއިނީ 4 ގަޑި 39ގަ ކަމަށް. ދެން އަޅުގަނޑު ބަދަލުކޮށްލާނަން މި މާލެއަށް. ބަދަލުކޮށްލީމަ ނަމާދު ވަގުތަށް އަންނަ ބަދަލު ދައްކާލަން. މިހިނދި މާލެއަށް ލީމަ މިހާރު މިއިނީ 4 ގަޑި 36ގަ. މިގޮތުން އެކި ރަށްރަށް ނަމާދު ވަގުތު ތަފާތު ވާތީވެގެން އެ ބޭފުޅަކު ހުރި ރަށަކަށް ލާފަ ބައިންދަން ވާނެ. އޭރު ނަމާދު ވަގުތު ދިމާވާނެ. ދެން މި އިންނަނީ ވިޖެޓް ބެކްގްރައުންޑް ޓްރާންސްޕޭރެންސީ. މީގެ ބޭނުމަކީ އަސްލު މި ބައެއް ބޭފުޅުން ހުންނާނެ ފޮޓޯ ލާފަ މިގޮތަށް ސްކްރީން، އަޅުގަނޑު މިއިނީ ވާގި ލޯގޯ ލާފަ. ބައެއް ބޭފުޅުން ހުންނާނެ ކުދިންގެ ފޮޓޯ ވެސް ލާފަ، ދެން އަމިއްލަ ފޮޓޯ ވެސް ލާފަ. މި ވިޖެޓްސް މިގޮތަށް ލާފަ އިނީމަ ސްކްރީންގެ އިންނަ ފޮޓޯ ނުފެންނާނެތީ އޭގެ ކުލަވެސް ހަމަ ބޭނުން ވަރަކަށް މަޑުކޮށްލެވޭ ގޮތަށް މި އިންނަނީ. އެގޮތުން އަޅުގަނޑު ދައްކާލާނަން މީތި މަސައްކަތް ކުރާ ގޮތް. މިހިނދި ހަމަ ބަލާލީމަ ފެންނާނެ މިތަނަށް ގޮސްފަ މިތަނުން ހަމަ ކުލަ މަޑުކޮށްލީމަ މިހިނދި ބެކްގްރައުންޑް ހަމަ ކުލަ މަޑުވެގެން ދަނީ. އޭރުން އެއްކަލަ ސްކްރީންގެ އިންނަ ފޮޓޯ ވެސް ހަމަ ފެންނާނެ މި ކުލަ މަޑުކޮށްލާފަ. އެއްކޮން ވެސް ހަމަ މަޑުކޮށްލެވޭނެ. އޭރުން ހަމަ ސްކްރީންގަ މި އިންނަ ފޮޓޯ އިންނާނެ ރީތިކޮށް ފެންނަ މިގޮތަށް ކުލަ މަޑުކަމަށް. އެއްކޮން ގަދަކޮށްލީމަ އިންނާނެ ބެކްގްރައުންޑްގެ ކުލަ ގަދަވެފަ. އެއީ މި ބެކްގްރައުންޑް ޓްރާންސްޕޭރެންސީގެ ބޭނުމަކީ. މި ސެޓިންތައް މީގެ އިންނަ ހަމަ ހުސްއެކަނި ހަދާލަން ޖެހޭ. ދެން މި އެޕް ކްލޯސް ކޮށްލާފަ އިނަސް މި ނަމާދު ވަގުތާ ގަޑިޔާ ތާރީހާ އެއްޗެހި ބަދަލު ވާނެ. ކޮންމެހެން އެޕް ހުޅުވާފަކަށް ނުޖެހޭނެ ބައިންދަން. މިހިނދި އަޅުގަނޑު މި ކްލޯސް ކޮށްލީ. ކްލޯސް ކޮށްލީމަ ހަމަ ބަދަލު ވާކަން އަޅުގަނޑު ދައްކާލާނަން ތިބޭފުޅުންނަށް. މި ފޯނުގެ ގަޑިޔާ ތާރީހާ އެއްޗެހި ބަދަލުވީމަ މި ނަމާދު ވަގުތާ ތާރީހާ ގަޑިޔާ ބަދަލުވާނެ. އަޅުގަނޑު މި ރެކޯޑިން ހެދިއިރުގެ ތާރީހަކީ 17 ރަބީޢުލްއައްވަލް 1442، 3 ނޮވެމްބަރު 2020 އަންގާރަ. އަޅުގަނޑު މި ފޯނުގެ ތާރީހު ބަދަލުކޮށްލާނަން އަންނަ ބަދަލު ދައްކާލަން ވެގެން. އެގޮތުން އަޅުގަނޑު ތާރީހު ބަދަލުކޮށްލާނަން 2 ދުވަސް ކުރިއަށް 5 ނޮވެމްބަރަށް އަޅުގަނޑު ލާނަން. އޭރު މިހިނދި ބަދަލުވެފަ ހަމަ 19 ރަބީޢުލްއައްވަލް 1442، 5 ނޮވެމްބަރު 2020 ބުރާސްފަތި ދުވަހު. މިހިނދި ހަމަ އިންޓަރނެޓް ވެސް ހަމަ އޮފް ކޮށްލާފަ، އެރޮޕްލޭން މޯޑް ވެސް އިންނާނެ ޖައްސާފަ، އެޕްލިކޭޝަން ވެސް އޭނދި ކްލޯސް ކޮށްފަ. ދެން އަޅުގަނޑު ދައްކާލާނަން ގަޑި ބަދަލުވީމަ އަންނަ ބަދަލު. އެގޮތުން އަޅުގަނޑު ލާނަން 23 ގަޑި 59އަކަށް. އޭރުން 1 މިނެޓް ފަހުން 0 ގަޑި 0 މިނެޓަށް ބަދަލުވީމަ ތާރީހާ ގަޑިތަކާ މި ނަމާދު ވަގުތަކާ އެއްޗެހި ބަދަލުވާކަން ދައްކާލަން ވެގެން. މިހިނދި މިހާރު 23 ގަޑި 59ގަ 7 ރަބީޢުލް އާޚިރު 1442، 21 ނޮވެމްބަރު 2020 ހޮނިހިރު. ދެން ހަމަ ޖެހިގެން އަންނަ ދުވަސް ހުރިހާ ނަމާދު ވަގުތު ބަދަލުނުވޭ. ދެން އިރުއަރާ ވަގުތު ބަދަލުވާތީ އަޅުގަނޑު ދައްކާލީ. މިއިނީ 5 ގަޑި 52ގަ ކަމަށް މި ދުވަހު. މިހިނދި 0 ގަޑި 0 މިނެޓަށް ބަދަލުވީ. ތާރީހު މިއިނީ 7 ރަބީޢުލް އާޚިރު 1442، 22 ނޮވެމްބަރު ބަދަލުވީ. މިހިނދި ކުރީ ދުވަހު 7 ރަބީޢުލް އާޚިރު 21 ނޮވެމްބަރު ކަމަށް. މިހިނދި އިރުއަރާ ވަގުތު ވެސް 5 ގަޑި 53ގަ މިހާރު، ކުރީގަ މިއިނީ 5 ގަޑި 52ގަ. މި އިނގޭތޯ މި ވިޖެޓްސް ސެޓިން ހަދާ ގޮތަށް މި ބޭނުން ކުރާނެ ގޮތަކީ އަންނަ ބަދަލުތަކަކީ. ކިހާ ރީތިވެފަ ފަސޭހަތޯ މިގޮތަށް ދިވެހިން ފޯނު ސްކްރީނުގަ ނަމާދު ވަގުތާ އެއްޗެހި ފެންނަން އިންނާތީ. އޭރުން ކޮންމެ ފަހަރަކު ކަލަންޑަރު ނޫނީ ނެޓުން ބަލާކަށް ނުޖެހޭ ނަމާދު ހަމަ ފޯނު ސްކްރީނުން ފެންނަން އިންނާނެ. މި ވީޑިއޯ ކަމުދާ ކަމުގަ ވާނަމަ ލައިކް ކޮށްލާ، ކަމުނުދާނަމަ ޑިސްލައިކް ކޮށްލާފަ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންކަން ކޮމެންޓުގަ ލިޔެލަދީ. އޭރުން އަޅުގަނޑަށް ކުރިއަށް ހުރި ވީޑިއޯތައް ރަނގަޅު ކުރުމަށް ފަސޭހައަކަށް ވެގެން ދާނެ. މި މައުލޫމާތާ ވެސް ހަމަ ވީހާ ގިނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ ޝެއާ ކޮށްލަދެއްވާ. ވީޑިއޯ ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ސަބްސްކްރައިބް ނުކުރާ ފަރާތްތަކުން މިތަނަށް ފިތާލީމަ ސަބްސްކްރައިބް ވާނެ. އާ ވީޑިއޯއަކާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ މިވަގުތަށް ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.